之人。厥个心，厥个心真係幾過留戀。佢無想，佢也無照鏡，看到老闆就變淺淺。自家毋係講大空个啊，kawan。像个Tampalak樣佢搞知啊。佢搞知人家嘴尾頭尾啊，paling佢个孫女接打紅鼓佢響哪。厥个心真係幾過留戀，佢無想，佢也無照鏡，看到老闆就變淺淺。你像𠊎講對無，kawan啊？自家毋係講，毋係講愛嫌若辣哥了。若辣哥準堪啊！佢準堪到心頭放下心，該拿支吉他，該彈下彈，該放下心唱，眠床肚个該孫女葉嫂嫂个打牙聲，該打紅鼓，該又講沖咖啡，該又講搞吉他。相，佢也無照鏡。看到老闆就變錢錢。莫講一隻Tampalak樣形。啊，這兜人啊，係𠊎這做很細樣啦，佢來行前來問𠊎樣啦。吵死人啊！人知幾多點樣啦，𠊎出去打包个頭那。莫講隻Tampalak樣形。啊，這人啊，你聽真來。叫吵死人啊！人知幾多點哦，𠊎出去打包个頭那哦。係Tampalak了，準堪佢曉到了，佢又講了，𠊎恁久無打唐人，paling佢樣講啊。係𠊎啊，你去出到了，係講𠊎做事樣了，有人講吵死人樣了，恁阿毛呀，人知麼點鐘了，𠊎出去打langsung打爆个頭那，𠊎就用這支鐵棍來攀爆个頭那了。𠊎乜佮你講搞笑个，kawan。自家係乜像Tampalak樣啦。像Tampalak準堪佢Kamal唐人哩啊。Tampalak啊，佢準堪佢Kamal唐人，以前佢罵个Mantula，以前佢罵个Mantula个番人都，你去問佢，佢敢無啊？佢分番人打死佢啊！龍哥，還過年啊？無變哦，kawan。這毋係講masalah過年，過年哦，kawan。你毋係个米桶啊，你用个腳趾公扛到都袂行哦啊。這毋係masalah過年，過年，个米桶啊，你用个腳趾公用拔到吧，袂彈了人哦啊。佢無想，佢也無注定。毋同我腳趾公一下降到得走，得走行幾處啊，你想个？就講个空心也來用了，敢生也會噴手尾幾擺有感啊？無想，佢也無照鏡。你對我好，是麼个應該。你對𠊎好，𠊎比你又過好。你對𠊎壞，𠊎知道無去介意。因為人生，因為人生。過這朋友家湊屋下坐，佢就問𠊎你好無？驚麼？你莫驚。兩班還無驚啊？驚死哇，兩班寫个哇，你驚死哇，驚死唐人死啦，愛寫出來，你tolong，tolong个愛寫出來，兩班還無驚死啊？你去，𠊎毋喊你兜麼个啦，你喊𠊎寫隻唐詩，唐人詩啦，唐人詩，啊，啥無寫隻唐人詩，驚死啊，兩班喊，兩班係寫啦。你寫出來驚死了，𠊎服你哦。因為似𠊎知要緊話，𠊎細細生到這下話，𠊎毋知兩班好驚死，驚死話𠊎吂識東西樣。應該。你分明啊，kawan。𠊎祈求𠊎啦，𠊎祈求吾姆細細養𠊎養到這下了，阿妹做功夫到今晡日了。該唐人死了，乜還無笑，驚死了，𠊎都還吂分明去啊。還吂分明了，乜還無驚死啊。驚埋都樣了，唐人死死都樣驚埋樣了，𠊎都个還吂分明到今晡日。驚死，驚埋，有麼好驚都樣了。你多浪多浪，有啥曉寫唐詩，啥寫出分𠊎看啊？驚埋，驚死，有麼好驚都樣啊？𠊎到這今晡日吧，𠊎到這今晡日吧，𠊎還吂分明去。自家係，毋像啊朋友个朋友哦，恁久無打唐人个哦，毋像𠊎隻朋友个。像阿龍親知得到驚驚死个兩萬寫了，佢話毋曉離去處分20年哦，佢曉離去處分20年哦，就佢曉知得驚驚死兩萬寫樣了，佢早無離去處咯。日做，做。2公錢，大家買米包。日日做，做。龍哥，waktu龍哥，waktu講你凶鬼係咩？凶鬼，凶鬼哈！龍哥，都講你凶鬼了，兩萬凶鬼，兩萬麼意思凶鬼？你寫好好來啊，个頭那包啊，無呢。愛寫都寫好好來，寫清清楚楚來啊。無寫清清楚楚，頭那包啊得啦。頭那包啊，無呢。小組愛搣好來，人風噴手个哦。噴手个，喊个人買个，自家買手來，倒手轉去个肉好咯。莫吊死厥姆到了，莫該講你都吊厥姆尾到了。莫該講你都吊死厥姆，厥姆子恁到了。這把全部好手了，啊，好手完，天上个面積了，所以就叫尾跌落海，落來就好啊。𠊎較耐較耐去搵一點搵撿，撿厥講隻來，係不噴就好，不鬥就好。佢還講七，毋講八，搞兩車放火燒出去啊！搞兩車放火燒出去啊！敢無𠊎？敢無？會驚無𠊎？你莫同𠊎佮佢搞搞笑笑啊！這係毋係搞搞笑笑，嘻嘻嘻嘻啊，到𠊎抗性來了，𠊎都無吊死厥面咯。你對𠊎好，𠊎比你又好好。𠊎拍佢。到再整下个門，整个門就好啊。整咧幾百門呢。整咧，哦，幾百門啊。整下就好了，鬥手鬥手就無好。賣啥講自家無本事，一淡薄仔講電子杯啊，該種電子杯佢哪會講出來啊？就無本事做人个差了啊！佢免到自家像佢樣形咯，佢免到像自家像佢樣形，自家真正个，這是我們中國人，毋算風氣人，兩班也毋會佮你講無本事哎。好，佢敢毋知，佢毋知，該尾毋用帶回咯。你盡講，盡講領人家个鐳了，領咯，領咯，兩班兩班了。該你無無家好分𠊎做你淡薄仔。該一隻淡薄仔又無無家好分𠊎做人啊。該你毋感覺愛賭人啊？你感覺愛賭，你慢啊，你慢啊曉對樣阿龍親。你看，這出來个本事吹狗隻，毋係講無本事做佢吼。這東西全部佢來吹出，都吹啊，吹到佢家裡啊，吹到佢靚靚啊。你看佢吹啊。你看該門啊，你做个門。靚靚啊，樣啊。你像這樣个幾百面、幾大面皮淡薄仔樣形。該你兩萬四來講，你都用个冷聲話分人聽。你少做你想个，講愛坐了無該路，你愛坐靚靚个。我兜个lift，飛過那無該，把空念。𠊎毋曉了，因為𠊎未同，𠊎本該用个腳趾公樣講落去行，𠊎毋曉去該哦。𠊎毋曉去該拜年哦啊，該拜拜下，該飛過來空，該自家又分佢罵了樣形啊。該無靈性个人啊，該靈性無个人，你點去該滴，該滴拜年，去該拜年都分佢罵。該無靈性个人，無靈魂个人啊！該飛過無麼有靈魂个人啊！該佢講好好，佢乜罵哈？毋係講該佢講壞壞个，該佢講好好，佢還會定罵。該無麼有靈魂个人哦！日日做，賺毋到兩工錢。該靈魂無麼重个，你點去該滴，該樣該，該佢講好好都定罵，毋係講該佢講壞壞个。麼个幾百都salah，麼个都salah，你是啊？啊，樣你來問搞。講佢好都無啊，該就使佢忒好啊，佢講佢乜樣个人啊，𠊎毋使愛分你樣捧了樣。該你講佢壞壞，佢都罵你，你屌你咩樣，哈？完全都，完全去到結界了，食水都還無安樂啊！毋係講買去到結界了，食水都還無安樂啊！冤枉欸，冤枉哦！含在這个車裡邊係aman-aman saja。好咯，這趟車啊，這趟車已經話，walau udah damai, kalau ketemu dia tetap kena. Pak, lagi udah ada yang sorong api係哇？𠊎慢慢會分該肥肥地方去死啦。該差毋多佢毋知會更尾更尾樣形，樹頭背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 啦。更尾更尾个，佢噗噗噗佢拗拗拗一息嘟天柱个得哇。拗嘟息一息嘟天柱个得哇。該佢毋知會樹頭樹頭背个，又兼無生窟罅查罅卡了。該走走卡走卡，又拗个去啊。拗好久久啊，佢毋知會得，毋知會得轉下出啊。走來个，佢拿火卡哦，拿火卡叫車禍啊。該人死，該樣人有命，該到了世界末日又無命啊，搭有死啊。到了世界末日啊，搭有死啊。該你該話一樣樣自殺，該毋係去拜年，去自殺啊。該你該講好好啊，該佢就毋知會得啊。有哪隻火卡佢喊佢來車禍啊？該弟弟講好好个啊，講好好無事情啊，該心肝涼涼哦，講了，無隻死啊，被拚佢開車落去啊，被拗一息嘟天柱落去啊，敢變忒180 derajat變手啊，又頂突啊。該你又去該，該你該話自殺了。犯罪去話，又犯自殺啊！該無，𠊎無恁多條命啊！𠊎話無恁多條命。係該鳥死，鳥死有九隻靈魂話哈！𠊎無恁多條命啊！做做事看到心unstabil，unstabil啊，做做看到事，做做事心unstabil啊。無啊，佢敢摎該自由樣空巴拉空暫時呢，慢動按，慢動按，斬去斬去啦。坐到該自由飛人走，飛人走啊。該gelas，該gelas bali啊，自家都用該biasa人紙線啊，人都好分佢斬。你累100隻紙鷂啊，分佢斬手。係，你紙鷂吂上市，講毋愛，講毋愛，毋愛，講累過得去，講累過得去，嫌你累過過去，你線啊啦。等你線累到愛手愛手啦。佢敢空巴拉，空該斬去，你斬去，佢斬去，你斬去，被斬手手。寫啊，寫手啊。Tetap都寫手哪，kawan。講毋愛，毋愛，毋愛，講累過過去，講累過過去，過又頭樣。自家講，毋會，𠊎感覺𠊎無gelas kan，自家，biasa kan人家，該搞該紙鷂kan，untuk上水燒紙鷂kan愛用gelas，用該鋁線啊了，係無了，該gelas啊。仰會，仰會，鐳高高个又頭啊，等於鐳高高去，哦，死咯你。佢就狂斬哦，該斬下，這斬下，運斬下，全部斷手，歸人走。結果自家會對死，自家對自家指教啊。講到好好了欸。𠊎飛過去毋會sebenarnya。佢在頂樓裡頭个，裡頭个nuklir，nuklir ada。連裡頭rudal，rudal balistik，毋係啊。莫搞哦！莫點自殺哦！去年，去年，年初三啊，莫點自殺哦，講。𠊎飛過𠊎最近聽佢會得來，佢講，betul apa betul，講啦。啊，你這最有頭𠊎聽到啦。𠊎最有頭才聽佢个得了。Jadi兩班講到betul apa betul，樣啦。像biasa个翻譯kan樣恁，macam kau betul aja樣啦，个翻譯biasa樣恁。Macam kau betul aja樣，macam kau paling betul aja樣。哎，恁好咯，毋係需要kompresor咯。用了三開門个。用四手風水哇？你無看佢樣形哇？這係屬於落alarm樣啊，該人一下，一下半了，啊，佢會響啊。你無看佢一開細細東西哇？像你用這吉隆坡去看，叫啥人啊，去緊，佢帶我走緊。無聲哈。Tapi自家用該去看，佢老有開alarm樣形啦。就會響噼里啪啦个。自家慢慢來尋錢。Apanya Rio? Ha, Rio? 自家做人係愛曉變。好，收到。收正來打下下。Ui, aku latang ya. Ui, aku latang. Oh iya, aku latang. Ka halipan細鬼仔，細鬼仔。哦，死mang ang ai. 1501，1501，裡頭買臭燒燜，臭燒燜，共下，共下去咧啦。恭喜新年semuanya ya，新年進步ya，sehat selalu semuanya ya。裡頭買草蜢節，草蜢節啊！裡頭買頭獎啊！你慢慢點子，無著子。真正無著子哦！也真正無著子哦！該恁大先生還應到𠊎哦！Tampalak愛掉若。有點翕。Aduh。盡會罵。對無？老婆盡會罵，罵个又罵囉。無有洗貨了，無有衫褲了，無有家了，無有這了，無分行囉。Tapi成下無人罵又个恁無頭了哈。你將條狗會罵死啦，無可能啊！用一條狗啦，都還會罵死啊！𠊎話𠊎將條狗个狗个，食素啦，食素係食素，乜條人咯。日日罵到暗啊，日夜罵到光啊。因為這个狗很認真，上去都愛屙屎，佢會吠咯，有也悶咯。上去都，每個佢走去等佢睡覺啊，每個佢都該啲走一邊該來搞了，該佢走轉屋下，又像个沙樣啦，又定罵。連个人定罵，狗還定罵，哎，買得，買七八千買。Hari biasanya nggak mau kerja. Cicilan, giliran konyen. 𠊎 memang對𠊎細對出來。𠊎對到𠊎細，𠊎對出來咧，𠊎去做金咧，𠊎做假个勞金个啦。你盡善良啦。𠊎第一分你，𠊎第一分你七八條啊。分你做頭路。Karena過年kan無人尋𠊎，過年毋使出門做事。𠊎話毋像有三閒樣啦。𠊎閒日子話，biasa个人个靠天𠊎出去整，搣車頭了，搣个搣了，las个las了了。Jadi你啊，過年話，無人喊自家，自家都無法度做个話樣啊。到个過年了，自家都愛去做金，去尋金了啊。過年都愛去尋金了啊。所以到時候用近近看𠊎live啊，所以你看𠊎下尋金尋到有金樣啦。你放電放電來。你講，你恁樣用ucapkan一開selamat pagi龍哥，sehat selalu。啊，樣你有得300條了啊！像恁樣ucapkan一開selamat pagi龍哥樣咧，啊，樣都得300條了啊！啊，你好，真正若朋友。問𠊎一句，龍哥你食飽吂？啊，樣都還有175條啊！像樣問哦，kawan。Apalagi樣komen長長哎。Komen一粒4萬，做四散一粒5萬盾。Apalagi你講龍哥sehat selalu，樣係呢，selamat pagi, sehat selalu sepanjang hari, sepanjang bulan, sepanjang tahun, sepanjang masa，敢搭得3M一擺都敢啊。該自家鐳多點，睇到多鐳人啊。鐳多了啊。需要歇一下，恁燒。恁好。啊，樣點點樣看，樣點點像樣看無過門个啦，點點樣看無過門个，最無還300千啊。像樣看𠊎live樣點點樣無過門樣，還樣點點樣duduk manis啊。還樣看啊，𠊎看有个人啊，該啲樣係那misalnya像个移民樣哈。還樣看無過門啊，也都得300千啊，看𠊎live啊。Duduk manis哦。像𠊎一日live10輪，berarti你看10輪都三條啊。Cuman𠊎意思𠊎等𠊎个日頭分𠊎賣下來啊，日頭賣啊，月光了了啊，賣手了。然後日頭吧，𠊎吧愛交分个杜拜人問佢愛買無先樣啊。你bisa dapat duit sendiri. Bersyukur asal你jangan gadai barang aja. 𠊎 udah senang liatnya. Berarti𠊎係敢个人啊，𠊎敢啊。𠊎敢gadai日頭个人啊。該月光啊，𠊎敢賣分該Donald Trump啊。𠊎敢賣分佢啊？𠊎老早搞夢啊。Asal你放電來，你盡善良哈。Sebab你無安到盡善良啊，盡善良啊。毋知啥叫啥毋免到人家親戚到。毋知啥叫啥毋免到人家親戚到了。你變个燒做若阿公，你變个，本名、本姓，本個阿媽家長燒做𠊎transfer分你跳板，本個阿媽家長。無用个名个了。啊，然後你杯茶食食落去。𠊎 sebenarnya𠊎每個月啥，恁多地講你都無無一愛買了，因為𠊎知你都啥細人子啦。𠊎龍哥juga靈魂無阿里了，ada kaitan sama Donald Trump. Kimak matahari aja mau digadai, apalagi masih waras. 該輝哥，𠊎相信啊。𠊎講𠊎帶佢天堂，該仙堂个食bakso。𠊎帶佢月光堂个食bakso，佢先掉了，緊相信。該把佢把毋識天，佢毋識天堂讀書个人，佢毋知啊，樣啊。像你佮輝哥講係會分輝哥吊殺。你帶佢天堂食bakso了樣了，你會吊殺人嘛？你帶佢仙堂，分佢坐來食茶食了樣了。你毋經知，佢把靈咩lift來lift去个下個个lift，佢會食上仙，會食上天堂啦哈，搞啊。係日頭都無本事去，係樣日頭都無本事去哦，kawan。樣係講去運仙堂个biasa，个biasa个了啊。去月光个都，去月光个，去月光个打酒了啊。像這擺你都無分輝哥聽到，因為有幾百人知。係分佢知道，分佢聽到，佢會吊殺人咯。𠊎講佢聽，𠊎有8 kilo金吂賣死啊！𠊎講佢聽，𠊎有8 kilo金吂賣死，佢毋相信啊！有8 kilo金係毋會受銀行啊，本來係，本來佢講个有个錯，𠊎意思該8 kilo金哪對吂一行啊？𠊎以為啦，𠊎以為吂一行係，做麼毋知驚死人一啊，樣啊？𠊎吂喊佢一死啊，樣啊！經濟，像輝哥無麼分明，因為佢恁樣強硬个人啊。雖然毋係吂个歲數過大，佢把零銀拿落个刀用鋸用鋸用鋸用割來割去，割來割去啊！該𠊎有个福氣，𠊎有个福氣，福氣佢敢拿个刀个，該派个條，該皮派毋來刀啊！啊，對吧？毋係啊。該你兜樣个細鬼仔，細鬼仔，該樣，該樣个boy，該你兜講个牙尾牙尾樣个，該明啊，該明啊，明啊kelas啊，明啊kelas。莫講問便宜啊，莫講問該問這啊，該明啊kelas个boy，該恁便宜个boy啊，該無上架个boy啊，該無讀有書个人仰講boy啊。該自家讀有書个人，天堂讀書个人，自家毋會佮你講，你兜無無食，自家都，該自家都厲害，都真真做大頭路个人哦。自家厲害啦，自家厲害啦，𠊎講你聽。你阿龍親2026年个啦，厲害阿龍親个真真做大頭路个人哦。你莫講佢頭先還做事嘛，但你該係真真做大頭路个人哦啦。𠊎留滴鐳个。𠊎留滴鐳个。𠊎等𠊎賣𠊎8 kilo金賣到𠊎去台灣尋愛你。買趟helicopter个，帶佢月光當食bakso。𠊎驚賣，該陳雲輝搞知啊。𠊎輝哥搞知个樣个形式，叫佢講無个，講無上書个話。該人盡多去月光佢知啊，該人盡多去搵planet Mars，planet Mars搵得到佢都毋知啊，搵得planet Pluto，搵得Jupiter，搵得到厲害，無佢毋知。你共佢講，佢搞知啊？該巴生个水啊，這個個連講當好佢都還毋知啊。你共阿輝哥講佢搞知啊，該連巴生个水啊啦，該泥巴坐底下了，該水坐當高佢都還毋知啊，jadi恁多人嘛使去搵月光搵黑佢毋知啊。真真呀，亂大細。毋係騙你个，kawan。連Tampalak，連這個係年2026年係講，𠊎這車一下出，𠊎一下做到，𠊎撿到𠊎8 kilo金，𠊎愛喊Tampalak了，係講𠊎阿里的下山橋樣。𠊎愛喊佢搵，佇山橋樣搵鎖个該路鎖到𠊎屋下裡來了，鎖到裡來，愛攤開風布了，攤等下山橋樣𠊎下。𠊎下死了，到𠊎下山橋樣了，你有啥講Tampalak聽怕？Asal𠊎下，𠊎會敲電分佢，𠊎喊佢山橋樣搵得了，鎖牆个路了，毋好有灑水灑水樣了，鎖牆牆个了。𠊎愛下山橋樣，jadi鎖到𠊎屋下裡來，屋下裡了愛攤風布，攤下山橋樣𠊎愛下啊。𠊎分佢750條，𠊎分佢750條，你講啥？ 𠊎真真做大頭路哦。該隻老鼠啊了，你會笑死，該本日間。講𠊎講，𠊎去該鋪頭个，講𠊎車壞下來了。講該貨樣。就該下，該係，應該係啥樣？就𠊎看到會暗時看到人樣。佢个朋友講，行前呢，會手參參了喎。為啥啦？佢名安到阿勇咯，該貨講𠊎人來啦。該講𠊎人來啦，佢名安到阿勇咯。該啥樣？恁樣看到樣，未看到佢樣。哦，樣，佢就問佢朋友，你該咪个FB live个樣，該biasa樣空空个樣。這樣講𠊎啦。就該咪biasa咪个FB live个無樣，該biasa樣空空个樣。你服佢啊？佢干嘛樣講嘢龍哥啊？龍哥pisau輝哥tu asli atau palsu kamu lihat。該拍个掉該皮都還拍毋落啊！你該頭先你無看佢拍个字啊？掉了喲，用了，你看字kan？啊，用了。了喲，呀，你打佢狗字啊，有分放轉去啊，打佢狗啦，打佢狗有分放轉去啊，了喲，用。像裡肚个來講，裡肚个啊，用。啊，吞了啊，佢了喲，佢打佢邊核之下，用打佢邊核啊。用打。係該拍該草啊，該草啊，毋會吞，就問打佢分核之用啊，打該草分核之啊。係umpama kan該草啦，用該幾多用啦。用該幾多去untuk來拍該草用啦。該草啊，佢毋會langsung吞核，就問佢用轉下去分核下啦，該好久啦，佢就分放紅來用啊，等等。Bingungnya kata Santo Agung itu pisau mainan 15.000 ada jual di Shopee. Ka Shopee, Shopee啊，𠊎都毋知啊。Cuman𠊎看到，佢像个tambala用个無，拿四泡用割个，拉个嘴啦。該用起來，該用起來trip啊。𠊎毋係講騙你个，該狗大包四泡𠊎敢食手个。Kalau kebal coba pakai pisau dari saya. Makanya, ngau ke kaba hanya拍个掉个皮啊，拍毋落，拍跳人走，个掉个皮叫破，拍到用跳人走，跳人走。𠊎看佢割个紙啊，講掠有的，个紙用邊下的，用邊下就分等著你用，掠有你看啊用。佢个用慢慢kan，看你kan老，tapi執到轉kan，無分啊用去。啊，个理東西啊，用啦，用啦。啊，你還無理東西啊？啊，不然就啊，看識啊，啊，兩理東西。Abangmu tampalak ni tian cici, kurang timbang bini aja gadai, benar enggak? 連志龍。𠊎毋知你講麼个，我不知道，我不明了，𠊎毋知你講麼个。因為𠊎只是我們中國人，𠊎毋曉得你講，你都大連志古个背。𠊎讀有書个人啊，𠊎天堂讀書个人，𠊎都毋係佮你樣个，樣个細鬼仔，細鬼仔，屙屎盲硬个人講話。你𠊎你看你吧啦，你都還來感謝𠊎哦啊，你感謝𠊎啦。因為𠊎有還來讀你komentar啊。Coba kamu makan silet. Barusan ni bilang mau makan silet. Buktiin komoci. 𠊎頭先kan，𠊎佮你講麼个，該silet一八kan，𠊎kan講，食手落去，一八啊。像你人來信𠊎啊，信連志啊。該有天，有天有天樣kelompok ada，安到silat个，該名安到silat，毋係該真正四把刀，你細心咬，你別咬你啊。有天kelompok ada，安到silat个，silat个，𠊎推到Play Store，𠊎乜識該silat，乜樣樣咯，那邊kelompok樣啊，你先咬啦，你比𠊎有個咬。你別咬你啊，會搞認真你啊。係毋係真正个silat哇？有天silat啊，該kelompok silat，該名安到silat个啦。你先咬。電機機。你恁咬啦，該四把刀你識用个幾擺呢？你識看該人家講个無？該bom啊，bom啊，bom啊。該bom kan毋係bom，tapi該菜啊，該菜吧，tapi該名安到bom樣呢。啊，毋人識bom啦，人咬，人電機鼓。像這樣个silat，你識用个幾擺？硬硬吼你，夠認真辦的啦，辦辦夠認真个人啊，認真啊，摎該siluman ikan樣个啦，認真屬於係摎該siluman ikan樣个咯，講你聽。你識毋識看嘛？你敢毋識看？頭先𠊎敢分perumpamaan分你兩開了，有天敢bom，有天mercon，該菜安到mercon个啊。該𠊎講𠊎識mercon啊，你拿分𠊎，該雷公炮用該Thunder King啊，會落腦啊。你慢慢牙牙feno feno，𠊎就知。這𠊎問你先啊，kawan。這伙人講，佢講，講𠊎有識該樣个，該mercon恁好食，該mercon，mercon啊。Jadi你從你有聽晒，你kan nuto kalau gitu識該Thunder King大雷公炮樣啊，padahal該毋係，佢識該雞腳吧，炒mercon个樣，佢意思講mercon个樣啊。啊，你吧，用个意思講咯，聽人聽脾氣个樣个啦。所以上啊，自家會怒氣，怒氣啦。盡多人話，佢還要到了，老到了，這个usia樣个啦，usia itu hanya sebatas一个angka這樣。Tapi吂講過吧，佢有隻經驗，恁大經驗樣啊。佢蠻个分明啊，這兜人啊，因為佢个毋係天堂讀書个人，你天堂讀書个人樣知啊。啊，你識毋相信哇？𠊎講有開，有kelompok安到silat个哇？你識毋相信哇？稍早，𠊎買幾包該kelompok个分你看，啊，該你正相信哦，𠊎 buktikan分你看，bahwasanya有kelompok樣个，有kelompok樣个呢，bahkan煙都還有啊，煙啊。煙，佢都merek silat个啊，都還有啊。你話毋相信？你細人子哇？你樣个細人子佢恁少，恁少咩哦？恁少出門看你兜produk-produk个啦，佢恁多經濟。像𠊎kan biasa。啊，你去該啲Google裡尋佢啦，atau Google裡尋佢，atau買東西有無樣啦？係講你尋無有，berarti𠊎kan毋會騙你。係講你尋無，berarti𠊎騙你。係講無，啊，稍早𠊎買个bungkus分你看，𠊎拿个bungkus分你看。Bahwasanya有kelompok silat个樣啦。Makin hari makin stres gara-gara無鐳，enggak lama lagi masuk ke Maya Sopa。該Maya Sopa該𠊎都，該Maya Sopa該都𠊎行个，𠊎兩萬落个啦，𠊎都會放你落个，你知無？ Katak Sumur啊，井廟，井大蛤蟆，這貨還講你井大蛤蟆，這貨啦，這貨安到著著个，佢都還講你井大蛤蟆个人啊。井大蛤蟆意思了，佢講你啦，講你都恁少出來，恁少知哦，你都天，看你都天色，樣个啦。Paling你知道了，你井大蛤蟆了，你知道啊，有落水，落水个水浸哦，你無心哦，你行个，刮刮刮哦了，啊，你這無井大蛤蟆了。Ajak cari di Google ngapain? Cari mak. Ni ajak cari di Google. Ah, makanya. Kalau jiu berarti kan ngai 騙你咯。Oh, pantas ajak ni mantan dari Maya Sopa. Oke, 天人，多見，多見天，少見人間。哦，無用恁講。講，在這多見，多見樹，多見，多見過浪，多見，多見在殼，少見過浪，恁講到。多見，多見樹木，少見人間，恁樣啦。佢都hanya知道啦。知道佢大山肚个地方，hanya看見你都樹木，樹木个埋木，埋木啊，畢竟知不時不時了，蠻現在變化了，該生動了。佢hanya知道該大个在山肚个地方，在樣了。佢話毋知該過浪了，蠻香咯，樣了，佢hanya知道該在殼包到蠻香咯。Mana kerupuk nama silet kasih ngai lihat kalau belum lihat berarti你bohong。你毋曉啦，你𠊎kan出不頭，你出不頭kan恁樣。Lagian你年初三幾多儕恁像你樣恁無鐳無？啊，你啦啦人你坐到多鐳多鐳啊，佢無買有。頭先叫啥一不頭啊，就無買有開啊，該店啊就無開，淨一間啊有開啊。該間店開了，該差不多開个。叫啥你啥吧坐到吂開，年初三都還吂開，該初六啊，有兜初六開啊，有兜毋知買敢過正月半開買敢啊？正月半biasa穿啊，穿秋啊。你問到你都啦啦人恁巧無？叫啥全部都鐳人啊？叫穿緊電子股你di kampung, sedangkan ngai di kota besar, dari situ bisa bedain. Kan你kota besar歇到，tapi你無過年有用哦。你kota besar歇到啊，你大kota besar歇到，你kan毋係做，你毋係做你都開行貨店个人，你hanya該啲佮人家補差錢个人啊，你mana曉知呐？你都sebut買merek買merek呐，啊。清楚beda咯，你kan人家補差風个人，你佮人家補啊腳差輪个人啊。哎，該開了雜貨店人，像恁樣開了雜貨店人恁樣知哦。像你kan毋係，該你啊，隻都還年都無過个人啊，該天板啊，隻又無買食个人啊，你仰般曉知？係無哪，係講啊？該你年都無過，天板你又還無買食个人啊？該切知个啲啥个白隻咧咧，切知每日个啥个白隻咧咧，你搞知啊？係講啊？你先笑了。該開大雜貨店，你能知吧？該你吧，做做若个甲Tampalak共下歇，像若這種人咧，你做做若个甲Tampalak共下歇。Asal个𠊎做有鐳个，𠊎做間本落錢你，你甲Tampalak共下歇咯。無𠊎做本落錢分你，你來買歇咯。你嘛毋係用个銀布做个本落錢分你歇，你還來買歇，樣个啦，該都無救咯。等𠊎賺有鐳个。𠊎今日禮拜講，𠊎食兩个啦。有閒閒人來講啦。